అన్నా, మీరు గౌడ్స్ కదన్నా, తాటి చెట్టు గురించి ఒక పాట పాడన్నా. ఎంత ఉన్నతమైనదిరా తాటి చెట్టు జన్మ, దాని గుణములో ఉన్నదిరా కన్న తల్లి ప్రేమ. ఎంత ఉన్నతమైనదిరా తాటి చెట్టు జన్మ, దాని గుణములో ఉన్నదిరా కన్న తల్లి ప్రేమ. పోతులూరి వీర బ్రహ్మము రాసిన కాలజ్ఞానానికి కాగితం అయ్యింది. ఏడు కొండలవాడు దాసుడన్నామయ్య కీర్తన రాయంగ గ్రంథమై ఒదిగింది. దైవాలకే తాను సేవలందించింది, ఆ దైవాలకే తాను సేవలందించి పవిత్రమైన తాళపత్రమై నిలిచింది. ఎంత ఉన్నతమైనదిరా తాటి చెట్టు జన్మ, దాని గుణములో ఉన్నదిరా